나쁘지 않아. 알겠어. 없어. 잠깐 다음에 방을 도매로 심했어. 갚아준다. 꼬리 더 세컨 타임. 그러니까 그 교수한테 돈을 계산해서 뭘 줘야 되는데 네가 안 한 거야? 내가 어, 문서만 쓰고 어, 그거를 어, 집행을 해야 되는데 어, 그거를 하는 거를 몰랐어. 그래서 어, 5월 초부터 지금까지 어. 안 보내고 있었어. 네가? 그 사람 돈은 나가는 거야.
그게 어, 인수인계서에 써 있었는데 응, 누가 나한테 그 말로 하라고 응. 말을 안 해줘가지고 내가 하는 줄 모르고 오늘 말해가지고 처리했어. 누가가 그 선생님이? 선생님이 교수가? 제자가. 그래서 내가 왜 이제 얘기했지? 깜짝 놀랐어. 왜 이제 얘기하는 거야? 이유가 뭐야? 선생님이 참다 말하는 미쳤나봐. 왜 진작에 얘기하지 왜 참다 얘기하지? 그냥 늦은 들어가. 어서 출발해. 발이 느린 사람은 딱 질색이니까. 나를 좀 내가 처리해줄 거 아니야. 나를 보호한 거지. 나를 생각해서 좀. 한 건데 나는 얼마나 기다렸을까. 나 같으면 기다리면 이게 다 합쳐서 한 70만 원 정도. 아, 고! 고! 말쏘! 레드팀 고! 말쏘! 보너스 스테이지! 타임 오버! 미니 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 미니
레디 블루팀 더 세컨드 타임 보너스 스테이지 어?